বাংলাদেশর ক্রিকেট খেলা দেখতাম না নি, তো খেলা দেখে না। আমি কই, যোগ্য মানুষরে চান্স দেওয়া অর না দলো, ঠিক নায় নি? ও বড় দরকারি কথা কইছো রে বাবা, ই কথা ফালানি যাইতো না। টিভির সামনে রে বাবা, বুয়া যায় না, মাথা গরম, মাথা গরম অই যায়। খেলা দেখলে, বাংলাদেশর খেলা দেখলে, নায় নি? হ্যাঁ? তোমার চাচিয়ে রে বাবা আমারে খুব গালাগালি করে, কইন, "ইতা খেলা দেখো কেনে, ইতা আরো।" ও, ঠিক আছে তো, ঠিক আছে তো, চাচির কথা ঠিক আছে তো, কত আররা পার্টির খেলা দেখতায়। ঘটনা কিতা রে, বাংলাদেশ কিতা তো ফেল অই গেল। আর তো বাংলাদেশর খেলার অবস্থা নাই। খালি পড়ে, খালি পড়ে বাংলাদেশ, খালি পড়ে। খেলতে পারের না, সর্বনাশ রে বো। কি জাত খেলা বা? জিতলে রে বাবা, মাইনষে অত বড় পুরস্কার এগুলি, বুঝছো কি? Shield cup. বাংলাদেশে ক্রিকেট খেলা কইরা নি বা চাচা? হ্যাঁ? অবস্থা নাই, নাই নি? ইয়ো জিতছে রে বাবা, ইন্ডিয়ান জিতে গেছে। ইন্ডিয়ান। পুরস্কার বুঝি যাইছে। ইন্ডিয়ান জিতছে, ঠিক আছে তো, চাচার কথা দেখো। চাচা তো খেলা দেখইন। চাচা মনে হয় খেলা দেখইন। ওই, ওই খবরও দেখি। ই বেটায় হকলতা দেখে। আর আমার ভাই গাই এগু আছে মোটো, বিশাল বড়। 11টা কিনছি না 12টা কিনছি, ওই 11টা কিনছি। গরু। ও বড়। বিশাল। ও, কত লাগছে জানোস নি? 3 লাখ। 3 লাখ টাকা দি 11টা বিশাল বিশাল গরু কিনছো, এতে তো বা কমে পাইছো। কমে নাই বেটা। বেশি? কত দাম? ও, ঠিক আছে, ঠিক আছে। তখন খেলার মাতো আইয়া গেলা কিনি আপনার গরুর মাতো। দে, দে। ও রে বাবা। বাংলাদেশর খেলা দেখতে ভালা লাগে না, মন টন নষ্ট অই যায়। কিতা হলো রে বাবা, হোসাইন বিশ্বকাপও কুনটা হরতে পারছে? কত আশা দিয়া মাইনষে খেলা দেখাচ্ছে, খেলা করতে পারবে না রে বাবা, দেখলেনি। যদি এগু ছক্কা করিত, তে যাক, ফুর্তি ফার্তি করিয়া দেখলায়। ছক্কা মারতে পারইন না? ও, যদি ছক্কাগু মারিত, তে যাক, ফুর্তি ফার্তি করিয়া ডেইলি একবার দেখলায়। তারা খালি হারাইতে ভালা। ও ডেইলি হারাইতা তো ভালা লাগে না বা। ইতা পারইন না কেনে বা? হ্যাঁ? চাচা? ইতা খেলা পারইন না কেনে? ইতা বিদেশ তারি আমার গেছে। তুই বুঝতে না, এর লাগি পারইন না। ও ঠিক আছে, চাচার কথা ঠিক আছে। গেছিলাম রে বাবা, আমি পাঁচে করতে গেছিলাম। বেটা লাগছে বল, ও বাদ দিছে। ছক্কা আইছে, আরে একটা মারলাম, ছক্কা আইছে, আরে একটা মারলাম, ছক্কা আইছে, আরে একটা মারলাম, ছক্কা আইছে। চাইর বলে চাইরটা ছক্কা মারিছইন। ওই, আমারে পাঁচটা শিল্ড কাপ দিছে। ও, কমিটিয়ে? ওই। ও দেখো বেটা, চাইর বলে চাইর ছক্কা মারিয়া পাঁচটা শিল্ড কাপ আনি লিছে। বুড়া বেটা। বুড়া বেটায়। তুমিও তো বা বুড়া চাচা, চাইর বলে চাইরটা ছক্কা মারি দেখো, পাঁচটা শিল্ড কাপ লইয়া আইছইন। বাংলাদেশর খেলা লইয়া আমি আর মাথা ঘামাইন না। মাথা ঘামাই না। মাথা ঘামাই না। ওই, কত হারতা বা। হারতে হারতে তো জান শেষ। হারতে হারতে তারা আলু ভর্তা গেছে। ঠিক আছে, ঠিক আছে। চাচা, ই কথা ফালানি যাইতো নায়। বারে মায়ানু ভুলতাম পারি না। দেশর খেলানু, এর লাগি। ঠিক আছে, ঠিক আছে রে। যতউ কও। মুখে মুখে গালাগালি করলে ভিতরে তো কান্দে, ঠিক না নি? হ্যাঁ? মুখে গালাগালি করলে কিতা অয় রে বাবা, খসখসি করে তো। ভিতরে খসখসি করে, ঠিক আছে, ঠিক আছে রে বো। ভিতরে নিজর দেশর খেলা তো বা, ঠিক না নি? কে চায় যে হারউক, ঠিক না নি? ভিতরে ইতা, খসখসি। আচ্ছা, চাচা, অখান কইন চাইন। তে পারইন না কেনে? তারা পারইন না কেনে? মানে, রান টান করতা পারইন না কেনে? আমি জানি না বাবা, আল্লাহ জানইন আর তারা জানইন। উইকেটে জানইন। ওই উইকেট তো তারা। ঠিক আছে, চাচার কথা। খাওয়া দাওয়া তো হুনছি বালা, তা পারইন না কেনে। বুঝা যায় তারা ছোট, বড় তো তারা। ওই তো। ইয়ো, বেশি বেশি ভাত খাইন তারা। এর বাদেও পারইন না ব্যাটিং করতা, হ্যাঁ? এর বাদেও পারইন না ব্যাটিং করতা। হ্যাঁ, ঠিক আছে তো। বুঝছি আমি সম্মান। তুই আগে জানোস নি? বেটাইন্তে মারইন আরেক পায়, আর ব্যাট যায়গি হমুকা। ও, ঠিক কইছো রে বাবা। বেটাইন্তে বল করইন এক পায়, তাইন ব্যাট মারি দেইন আরেক পায়। ঠিক আছে নানি? আর যায়গি মাজরটা, স্টাম্প। ঠিক নি? ঠিক আছে, ঠিক আছে। চাচায় দেখো, ও বয়সো, বুড়া বয়সো বেটার দাঁত দেখি চাচা, দাঁত তো পড়ি গেছে মনে হয়। ও তো দাঁত তিনটা না চাইরটা পড়ি গেছে। দাঁত পড়ি গেছে বেটার, এরপরেও বেটা খেলা সম্পর্কে কত বালা ধারণা, হ্যাঁ? আর আমরার দেশর দেশর দুখ লাগে আমরার। দুখ তো লাগবো না নি বা, বওয়াইয়া বওয়াইয়া খাবাইয়ার জুয়ান অকলরে কিন্তু খেলাইয়া। বাবা, মনো হান্দাই অয়। ঠিক তো, ঠিক তো। কারণ ভিতর নু রইবো দেশপ্রেম, ভিতরে নু দেশপ্রেমে ভরা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।